ใหม่น่ะ สู่กินสู่แจกว่าซั่น แจกขนาดผู้สาวน้อยน่ะ แจกผู้นั้นผู้นี้ บัดแล้วสงกรานต์เป็นแนวใด เบาคักเนาะสูเนาะ เอา ก็แจกแล้วเนาะ สงกรานต์ปีใหม่ แจกเงินเก่าออก ถ้าเอาเงินใหม่ แต่ว่าตอนนี้หั่นนะ เงินใหม่บ่ทันได้มาเทื่อ รอท่าก่อน เงินเก่ามึงไปละ แล้วมึงท่าเงินใหม่ แล้วกูถามมึงดู มึงเฮ็ดแนวใดเงินใหม่มึงค่อยสิมา เอาตรงๆ เด้อเป๊ะ ตอนนี้กูเหลือใบเดียว 5,000 จักกูสิเอาไปเฮ็ดอันเด้อ เสี่ยว กูว่าเฮาไปลิ้นไพ่ต่อคืนมาบ่ เออ ดีเด้ ตาย เงิน 5,000 สูว่าสิไปต่อยอกต่อยอด ไปลิ้นพอกลิ้นไพ่ กูว่าไปซื้อเลขอยู่แอปเลขไอเต็กดีกว่า ซื้อแนวใดก็ถูก แอปเลขไอเต็ก เออ แม่นแล้ว แอปเลขไอเต็กหั้นนะ ซื้อจั่งใดก็ถูก เพราะว่ามีสองตัวปิ้นสามตัวปิ้นพุ้นใด และเลขสามตัวสลับ คักแฮง ซื้อง่ายถูกง่าย ถูกใจคนมักซื้อเลข ถูกใจคนมักฝัน เพราะว่ามีหลายฟังก์ชัน บ่ว่าจะเป็นเสี่ยงเลขป้ายรถ สุ่มวันเกิดพารวย สุ่มเบอร์โทรฮับทรัพย์ และสุ่มเลขเงินเฮง สูมีแล้ววะ ฮิบโหลดมาใช้ ฮิบโหลดฮิบรวย ความรวยบ่ได้ท่าผู้ใดใด โอ้ ไปละ กูค้านเว้านำสู เว้าไปก็เท่านั้นล่ะกับสูนะ เบา เบา เดี๋ยวจักหน่อยก็หนัก จักหน่อยก็หนักเอง หลังสงกรานต์เงินเบิด เบาตนเบาโต พากันไปโหลดแอปเลขไอเต็กมาใช้เด้อพี่น้อง เพราะมีหลายฟังก์ชัน ซื้อแนวเดอก็ถูก เพราะมันมีสองตัวปิ้นสามตัวปิ้น และเลขสามตัวสลับ ซื้อง่ายถูกง่าย และมีหลากหลายฟังก์ชัน บ่ว่าจะเป็นเสี่ยงเลขป้ายรถ สุ่มวันเกิดพารวย สุ่มเบอร์โทรฮับทรัพย์ และสุ่มเลขเงินเฮง ฟ้าวโหลดมาใช้เลยพี่น้อง ฟ้าวโหลดฟ้าวรวย แอปเลขไอเต็ก โหลดเลย